ކޮންމެ ހޮނިހިރު ދުވަހެއްގެ މެންދުރުފަހު ލަންޗް ބްރޭކް ލައިވް. ތަފާތު އެކި ބައިތަކާ ހިނގަމުންދާ ތަފާތު ކަންތައްތަކުގެ އެންމެ ފަހު މައުލޫމާތާއެކީ ލިޔު އަޅުގަނޑު ކޫ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ހަމައެކަނި ވީޓީވީ. Hey everyone, this is TB from TBNU. In this show, I get to talk to role models and inspiring school kids on what they have achieved academically or in other fields. So Zainab, what type of a childhood did you have? So, what are your goals in life? In a lot of schools, there's the big issue of ހުށަހަޅަމުން ގެންދިޔުމަށް. ހަތަރުވަނަ ކަމެއް ގޮތުގަ މިއޮތީ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއިން ލަފާފުރުމުގެ ދަތިކަން މިހާރު ކުރެވިފައިވާ އެންމެހާ ރަށްރަށް ފާހަގަކޮށް، އެކަންކަންމުގެ މައުލޫމާތު އަންގާދޭ ރިޕޯޓެއް 2010 ވަނަ އަހަރުގެ މާޗް މަހުގެ ނިޔަލަށް ފޮނުއްވާ ދެއްވުމަށް މަޖިލީހަށް. އަދި ކުރިމަގުގަ ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅުއްވާ ބަޖެޓުގަ ދައުލަތުގެ ފަރާތުން މުސާރަ ލިބިދޭ އެންމެހާ މުވައްޒަފުންގެ އަދަދާ، އެ މުވައްޒަފުންނަށް މުސާރަ އިނާޔަތު ގޮތުގަ ދެވޭ އަދަދު ހިމެނުމަށާ، އަދި އެ ބަޖެޓް ކޯޑް ނަންބަރުތައް ވަކި ގޮތަކަށް މި ފަރުމާކުރައްވާ ސިޔާސީ މަޤާމުތަކާ ސިވިލް ސަރވިސް މަޤާމުތައް ވަކި އެނގޭނެ ގޮތަށް ހުށަހެޅުމަށްވެސް ކޮމިޓީން އެދިވަޑައިގަންނަވާ. އަދި މީ ކުރީގަ އަޅުގަނޑު ދަންނަވާލެވިފައިވާ ސިވިލް ސަރވިސްއާ ބެހޭގޮތުން، އެކަމާ ބެހޭގޮތުން ރިކޮމެންޑޭޝަން. ދެން އޮތީ ޤާނޫނު އަސާސީގެ ޤާއިމުގަ ބަޔާންކޮށްފައިވާ މިނިވަން މުސްތަޤިއްލު މުއައްސަސާތަކާ އިދާރާތަކަށް ރައްޔިތުން މަޖިލީހުގެ ބަޖެޓުން ފާސްކުރާ ބަޖެޓުގަ ކަނޑައެޅިފައިވާ ފައިސާ އެއްވެސް ހުރަސްއެޅުމެއް ނެތި ދޫކުރަމުން ގެންދިޔުމަށާ، އެ މުއައްސަސާތަކާ އިދާރާތަކުގެ މިނިވަންކަމާ މުސްތަޤިއްލުކަމަށާ ހައިބަތު ނުގެއްލޭނެ ފަދަ ގޮތަކަށް ބަޖެޓުގަ ހިމެނިފައިވާ ފައިސާ ދޫކުރަމުން ގެންދިޔުމަށް ފިނޭންސް މިނިސްޓްރީން އެދިވަޑައިގެންނެވުމެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ކޮމިޓީގެ މުޤައްރިރަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު ކޮމިޓީގެ މަސައްކަތް ކުރެއްވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް، އެ އިއްޒަތްތެރި މެމްބަރުން ކުރައްވާފަ މަސައްކަތްޕުޅުތަކަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މިހާރު މިއޮތީ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ބަޖެޓު ދިރާސާ ކުރެއްވި ކޮމިޓީން ހުށަހެޅުއްވި ރިޕޯޓް. ދެން މިއޮތީ ރިޕޯޓާ މެދު ބަހުސް ކުރުމަށް އިސްލާހު ހުށަހެޅުމުގެ މަރުޙަލާ. އަޅުގަނޑު ކުރިންވެސް ދަންނަވާފައިވާ ގޮތުގެ މަތިން ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށްވެސް 5 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. އެ ފުރުސަތުގަ ޚިޔާލުފުޅު، ބަޖެޓާ ބެހޭގޮތުން ޚިޔާލު ފާޅުކުރެއްވުން ނުވަތަ އިސްލާހު ހުށަހެޅުމުގެ ފުރުސަތަކަށް ވާނެ. އެހެންވީމަ އެކަމަށް ފުރުސަތެއް އެދިވަޑައިގަންނަވާ ބޭފުޅުންނަށް އަޅުގަނޑު މަޖިލީހުގެ ތަޅުން ހުޅުވާލަން. ޝުކުރިއްޔާ. ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނިޒާމާ ބެހޭ ނުކުތާއެއް މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން މުޙައްމަދު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ކަމެއް ސާފުކޮށްލުމުގެ ބޭނުމުގަ މި އިސްލާހު ހުށަހެޅުއްވުމާ ޚިޔާލު ފާޅުކުރުމަށޭ މަނިކުފާނު ވިދާޅުވީ 5 މިނިޓް އިރު. މިހާރު މެމްބަރަކު ހުށަހެޅުއްވުމަށް ބޭނުންފުޅު ވެދާނެ ފަހަރެއްގަ އެއް އިސްލާހަށް ވުރެ ގިނަ އިސްލާހު. އެހެންވެއްޖެ ކިހިނެއްތޯ މަނިކުފާނު އެކަން ގެންދަވަނީ؟ އަނެއްކާ އިސްލާހުތައް ހުށަހަޅަންޖެހޭނީ ކޮން ތަރުތީބަކުންތޯ؟ ހުރިހާ އެއްޗެއް އެކީގަތޯ؟ ނުވަތަ ވަކިވަކިންތޯ؟ ބައިބަޔަށްތޯ؟ ކިހިނެއްތޯ އެކަން އޮތީ؟ އާދެ، ނިޒާމާ ބެހޭ ނުކުތާ ނޫން ކަމުގަ ވިޔަސް، އަޅުގަނޑު ހީވަނީ ސާފުކޮށްލައްވަން ބޭނުންފުޅު ވެދާނެ ކަމެއްހެން ތި އައްސަވާލެއްވީ. އެކަމުގަ އިއްޒަތްތެރި މެމްބަރުން އަޅުގަނޑާއެކު ކެތްތެރިކަމާއެކު މި މަސައްކަތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް އަޅުގަނޑު ރިޔާސަތުން އެދެނީ. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގެ ދަންނަވަން އޮތީ 5 މިނެޓް ތެރޭގަ އިސްލާހު ހުށަހެޅުއްވޭތޯ ބައްލަވާދެއްވާށޭ. އެހެންވީމަ، އިސްލާހު ހުށަހެޅުމާ ބަހުސް ކުރުމާ މި ދެ ކަމަކީ އެއްކޮށް ގެންދާނެ ކަމެއް ކަމުގަ އޮންނާނީ އަޅުގަނޑު މަސައްކަތް އެންމެ ފުރަތަމަ ރޭވި އިރުވެސް ދަންނަވާފަ، އަދި ލިޔުމުވެސް މިކަން އޮންނާނީ ތިޔަ އިއްޒަތްތެރި މެމްބަރު ދަންނަވާފަ، އަޅުގަނޑުމެންގެ ވަގުތު އަޅުގަނޑުމެން ބޭނުން ކުރަން ޖެހޭނީ އެންމެ ބޭނުންތެރި ގޮތެއްގަ. އެހެންކަމުން އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޮމިޓީގެ މަސައްކަތް ކުރިއަށް ދިޔުމުގެ ތެރޭގަ މުގައްރިރުގެ ވާހަކަފުޅުގަ ފާހަގަ ނުކުރައްވާ ކަމެއް އޮތީމަ ހަމަ އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ އެމްއެމްއޭއިން އަޅުގަނޑުމެންނަށް ދެއްވި ފަންނީ ލަފާގަ މި ބަޖެޓަކީ ކުރިމަގުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ފައިދާހުރި ގޮތެއްގަ ހަރަދުތައް ކުޑަކުރެވި އަދި އިންފްލޭޝަން ކުޑަކުރެވި ރަނގަޅު މިސްރާބަށް އަމާޒުކުރެވިފައިވާ ބަޖެޓެއްކަން ފާހަގަކުރައްވާފައިވޭ. އަދި ހަމައެހެން ފިނޭންސް މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މައުލޫމާތުތައް ލިބިގެން ދިޔަ ކަމީ އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފާކުރާ ކަމެއް ބަޖެޓްގެ މަސައްކަތް ކުރަމުން ދިޔަ ވަގުތުގަ. ދެން މި ސުނާމީ ކާރިސާއަށް މީގެ ތިން ދުވަސް ފަހުން 5 އަހަރު ފުރިގެން ދާނެ. އެހެންނަމަވެސް ހިތާމަޔަކީ އެ ކާރިސާއަށް ގެދޮރު ގެއްލުން މީހުންނަށް އަދިވެސް ހިޔާވަހިކަން ލިބިފަ ނެތްކަން. އެހެންވީމަ މިފަހަރުގެ ބަޖެޓުގަ ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ކަންބޮޑުވުމަށް އިޝާރާތްކުރެވި، އިރާދަކުރެއްވިޔާ އެކަން ހައްލުވެގެން ދާނެ. އެހެންވީމަ ސުނާމީގެ ފަހުން ފަސް ބަޖެޓު އައިސް، ހަ ބަޖެޓު އައިސް ސަޕްލިމެންޓަރީ ބަޖެޓާ އެއްކޮށް. އެހެންނަމަވެސް މި މައްސަލަތައް ހައްލުކުރެވިފަ ނެތްކަން އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވުނު ކަމެއް. ދެން މީޑިއާ ސަބްސިޑީ ދޭ ވާހަކަ މީ ވަރަށް ކޮންޓްރޮވަރޝަލް ވާހަކައެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ދެކެވުނު ވާހަކައެއް. ހަގީގަތުގަ މި ދައުލަތުގެ ޑެފިސިޓް ބަޖެޓެއްގެ ތެރެއިން އަނެއްކާވެސް އަޅުގަނޑުމެން 4 މިލިއަން ރުފިޔާ މީޑިއާގެ ތެރެއަށް ކަނޑައެޅި މި ވާގޮތަކީ އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގަ ހިންގާ ރޭޑިއޯ ސްޓޭޝަންތަކާ، ޓީވީ ސްޓޭޝަންތަކާ، އަދި ހަމައެހެން މި ދުވަހު ނޫސްތަކާ މި ހުރިހާ އެއްޗެއް މި ހިންގަވަނީ ރާއްޖޭގަ މިވަގުތު ތިއްބެވި އެންމެ މުއްސަނދި މަހުޖަނު އިނގޭތޯ. މި ދިޓީވީއަށް ބަލާލި ކަމުގައި ވިޔަސް، ވީޓީވީއަށް ބަލާލި ކަމުގައި ވިޔަސް، އަދި އަޅުގަނޑު ކަންނޭނގެ ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަމްޒާ ވެސް އެބަ ހިންގަވާ ބައެއް މީޑިއާ ކަންތައްތައް. ދެން އަދި ހަމައެހެން މި ޗަމްޕާ އަފީފް ފަދަ ބޭބޭފުޅުން، އަދި އަޅުގަނޑުގެ އިއްޒަތްތެރި މެމްބަރު ގާސިމް އިބްރާހިމަކީ ވެސް މިކަހަލަ ކުންފުނިތަކެއް ހިންގަވާ ބޭފުޅުން. އެހެންވީމަ، ހަގީގަތުގަ ރައްޔިތުންގެ ފައިސާއިން ސަބްސިޑީ ދޭއިރުގަ އެބޭފުޅުން ވެސް ވޯޓެއް ނުދެއްވާ މިކަމަކަށް. އިނގޭތޯ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް، އެ ދެ އިއްޒަތްތެރި މެމްބަރުން ވެސް މިކަމަށް ތާއީދެއް ނުވެސް ކުރައްވާ. އެހެންވީމަ، ރައްޔިތުންގެ ފައިސާއިން ސަބްސިޑީ ދޭއިރުގަ އަޅުގަނޑުމެން ދޭންވީ ނިކަމެތި ރައްޔިތުންނަށްތޯ، ނުވަތަ ސަރުކާރު މި އަމިއްލަ ފަރާތްތަކުން މުއްސަނދި ވިޔަފާރިވެރިން ހިންގާ މިފަދަ މީޑިއާއަށްތޯ؟ މީވެސް އަޅުގަނޑުމެން ސުވާލު އުފެއްދި ކަމެއް ކަމުގަ އަޅުގަނޑު ދަންނަވާލަން. ދެން ހަމަ މިފަހަރުގެ ބަޖެޓުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ދަރަނި އަދާކުރުމަށްޓަކާ ވަރަށް ބޮޑު އަދަދެއްގެ ފައިސާ ހޭދަކުރައްވާކަން. އިއްޒަތްތެރި ރައީސް އެނގިވަޑައިގަންނަވާނެ، ރާއްޖޭގެ ދަރަނީގެ ގޮތުގަ، ދަރަނީގެ އިންޓްރެސްޓްގެ ގޮތުގަ މި ރިބާގެ ބައިގަ އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު އެބަ ހޭދަކުރޭ ގާތްގަނޑަކަށް 50އަކަށް މިލިއަން ރުފިޔާ. އެހެންވީމަ، މި މިލިއަން ޑޮލަރު. އެހެންވީމަ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދީ އުމްރާނީ މަސައްކަތްތައް ކުރަން ހުންނަ ފައިސާކޮޅު މި ރިބާ ގޮތުގަ ގޮސް ހުސްވަނީ. އެހެންވީމަ އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް މި އިންޓްރެސްޓް ނުދައްކާ އަޅުގަނޑުމެންނަށް މި ޑިވެލޮޕްމަންޓް ލޯނުތަކާ އެއްޗިހި ލިބޭނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލުކުރަން. އެހެންވީމަ އެކަމަށް އަމާޒު ކުރެވިފައިވާ ބަޖެޓެއްކަން އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިފަހަރުގެ ބަޖެޓަކީ. ދެން މި ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުންނަށް ޕްރައިވެޓައިޒޭޝަންގެ ސަބަބުން ކަންތައްތައް ވާ ގޮތާ މިކަހަލަ އެއްޗެތި ވަރަށް ބޮޑަށް އޮޅިފާ މިވަނީ. ސަރުކާރުން މި ހުރިހާ ކަންތައްތަކެއް ރާއްވާފަ މިވަނީ ވަކި ނިޒާމެއްގެ ތެރެއިން. މިސާލަކަށް ދިރާގުގެ 7% ހިއްސާ ވިއްކާލުމާއެކު، އެއާއެއްކޮށް ޓެކްސް ކުރައްވާ ގޮތަށް ސަރުކާރުން ނިންމާފަ ވަނީ. މި އިއްޒަތްތެރި މަޖިލީހަށް ޓެކްސާ ބެހޭ ބިލްތައް ވެސް ވަނީ ހުށަހަޅުއްވާފަ. އެހެންވީމަ 7% ވިއްކާލިޔަސް ޓެކްސުން މި އާމްދަނީ ގޮތުގަ ދިރާގަށް ލިބޭ ފައިދާއިން ޓެކްސް ކުރީމަ އަޅުގަނޑުމެންނަށް އެ ގެއްލޭ އެއްޗެއް ފޫބެއްދިގެން ދާނެ. އެކަހަލަ ވިސްނުންފުޅެއްގަ މި ބަޖެޓުގަ މިކަންތައްތައް ހިމަނުއްވާފަ މިވަނީ. އެހެންނަމަވެސް މިކަންތައްތަކަށް އަޅުގަނޑުމެންނަކަށް ރިއާޔަތް ކުރެވިފައެއް ނެތް. ދެން ޕީއެސްއައިޕީ ޕްރޮގްރާމް ނުހިމެނިގެން ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ޝަކުވާ އެބަ ކުރައްވަމުން ގެންދަވާ. ކުރީގެ ސަރުކާރުން ތަރައްގީގެ މަޝްރޫއުތައް ކުރެއްވުމަށްޓަކާ ވިސްނުންފުޅު ގެންގުޅުއްވާ އޮތީ ޕީއެސްއައިޕީ ޕްރޮގްރާމްގެ ތެރެއިން. މިހާރުގެ ސަރުކާރުން އެނަން ކިޔާފަ ކޮންމެހެން އެކަންތައްތައް ކުރަން ޖެހިވަޑައިގަންނަވާނެ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ، މިއަދުގެ ސަރުކާރުން އެކަން ކުރެއްވުމުގަ އެހެން ވިސްނުންފުޅެއް އެބަ ގެންގުޅުއްވާ. އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ. އެ ވިސްނުންފުޅަކީ ރައްޔިތުންނާ ގުޅިގެން ރައްޔިތުންނަށް ހިއްސާވާ ގޮތަށް ޕްރައިވެޓް ޕަބްލިކް ޕާޓްނަރޝިޕްގެ ދަށުން މިކަންތައްތައް ކުރުން. ދެން ހަމަ މި ބަޖެޓުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު، ކުރިން އަޅުގަނޑުމެން ސަބްސިޑީ ދޭއިރުގަ މި ވާގޮތަކީ ކަރަންޓުގެ އަގު ހެޔޮކުރުމަށްޓަކާ ނުވަތަ ތެލުގެ އަގު ހެޔޮކުރުމަށްޓަކާ ފުޅާ ދާއިރާއެއްގަ ހުރިހާ ރައްޔިތުން ޝާމިލްވާ ގޮތުން މި ސަބްސިޑީ ދެވެނީ. ދިނީމާ މި ވާގޮތަކީ ބޮޑެތި ވިޔަފާރިތަކުން ވެސް މި ސަބްސިޑީ އެބަ ދެވޭ. އެހެންވީމަ، މިސާލަކަށް ހަނޑުލު އަޅުގަނޑުމެން ދޭ ސަބްސިޑީ ދިނީމާ، އެންމެ ބޭފުޅުން އެނގިވަޑައި ރާއްޖޭގަ މިއުޅޭ މި ބިދޭސީ މަސައްކަތްތެރިންނާ ފަތުރުވެރިންނާ އެންމެ ގިނައިން މި ހަނޑޫ ބޭނުން ކުރަނީ. އެހެންވީމަ، އެމީހުންނަށް މި ސަބްސިޑީ ދެވެނީ. އޭގެ ބަދަލުގަ ޑައިރެކްޓް ސަބްސިޑީ ދެވޭނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ބަޖެޓުގަ މިފަހަރުގެ ކަންތައްތައް ހިމަނާފަ މިވަނީ. ދެން ސިވިލް ސަރވިސްގެ މުވައްޒަފުން ވަކިކުރަން ވެސް އެބަ ޖެހޭ، މަދުކުރަން ވެސް އެބަ ޖެހޭ. އޭގަ އުސޫލުތަކެއް ގެންގުޅެން އެބަ ޖެހޭ. ގެންގުޅެގެން އެމީހުން ވަކިކުރެވޭއިރު އެމީހުންނަށް އިނާޔަތް